กดไลค์และกดติดตามเพื่อดูคลิปดีๆอีกมากมายรอก่อนค่ะพ่อหนูขอหยิบนี่ก่อนโอ้ไม่ได้รู้ตัวเลยใช่ไหมเนี่ยลูกลืมอะไรไปหรือเปล่าขอบคุณค่ะไปกันค่ะหนูหาไม่เจอเลยไม่ในนี้ก็ไม่มีอะไรลูกกุญแจค่ะทำหายอีกแล้วเหรอไปหากันไม่มีดูใต้นิ้วหรือยังคะมาดูใต้โซฟากันมีไหมไม่ค่ะมาลองคิดดูก่อนไม่ได้อยู่กับฉันใช่ไหมโอ้เหม็นมากเฮ้ยพ่อไม่รู้จะหาที่ไหนแล้วรอเดี๋ยวนะตอนนี้เก็บให้ดีล่ะโชคดีนะลูกเดี๋ยวฉันลืมกุญแจหรือเปล่าเนี่ยในนี้ไม่มีเลยโต๊ะข้างเตียงโถเอ้ยพ่อคะเปิดหน่อยเรื่องนี้หักมุมได้น่าสนใจดีโอ้ไม่ได้ยินเลยอ่ะสงสัยต้องรออยู่อย่างนี้ไม่มีใครเอาขยะไปทิ้งกันเลยเฮ้ยว่าหนูลืมกุญแจค่ะอีกแล้วเหรอให้ตายสินั่นข้าวของลูกเหรอพ่อนึกอะไรออกแล้วล่ะพ่อจะใช้หนึ่งในชิ้นส่วนจิ๊กซอว์เพื่อให้แน่ใจว่าลูกจะไม่ทำกุญแจหายอีกพอวาดทั่วทั้งชิ้นแล้วเขียนอักษรตัวแรกของชื่อไว้ด้านบนเสร็จแล้วต่อไปลูกจะไม่ทำหายแน่นี่ว้าวมีตัว A อยู่บนนี้ด้วยอ่ะขอบคุณกับพ่อพ่อก็ทำด้วยเหมือนกันพ่ออยู่ด้วยกันแล้วดูน่ารักเนอะฉันมีพ่อที่ดีที่สุดเลยได้ผลจริงๆฉันก็พร้อมไปงานกรีกปาร์ตี้แล้วฉันว่าต้องใส่เครื่องประดับเพิ่มสักหน่อยไม่อันนี้ไม่เวิร์กดาวเหรอไม่ไม่เหมาะกันเท่าไหร่แล้วสร้อยคอนี่ล่ะโอ้ยไม่เข้ากับชุดอีกเฮ้ยเธอดูดีนะดูเครื่องประดับฉันสิว้าวมันดูสวยมากเลยฉันมีแต่ของพวกนี้มันไม่เข้ากับชุดฉันเลยฉันว่าเราน่าจะทำอะไรได้บ้างนะปากกา3 มิติมาช่วยแล้วเอาล่ะฉันจะใช้รูปปั้นเนฟริติเป็นแบบเอาล่ะทีนี้ก็วาดแบบนี้เห็นไหมเป็นใบไม้แล้วก็ทำใบต่อไปออกมาดูดีแฮะนี่ไงล่ะใบสุดท้ายเสร็จแล้วเห็นไหมฉันรู้ว่าเราต้องทำอะไรเจ๋งๆได้ขอบใจนี่แหละที่ต้องการ Okay, this better work. Here goes nothing. Hey there. Oh, yeah? You don't have any candy, do you? Wow, what innovative footwear! So intriguing! You think I could try them on? I guess. Be gentle, okay? This is the best day ever! They look like my size. Oh, boy! Oh, what's this? Ooh, what just happened? Is that? Oh, what the? Oh, you tricked me! Hey, get back here! Gotta run! Wait, this isn't math class. What's with all the code? What's in here? Hello? A game? Cool! But wait, hey! Whoa! It kinda looks like school, but not mine. Huh? Okay. Whoa! How did you get in here? And what's with the face? Yikes! Looks like I'm locked and loaded. I'm in deep trouble. Oh no. Whatever. Sabrina! Think I can get in there? Move! Move? I don't think so. You've gotta go.
Huh? I'm back? And I'm being timed! Oh, this is hopeless! No candy, no entrance. No candy allowed. I'll crush it all. So mean! Wait a minute. I have an idea, but I need a tray. Thanks! Now watch and learn. And smash! Wow, kinda pretty, right? Check it out. I just need a few more. There! Perfection! Like a little candy burger. Make that little candy burger earrings. Get in there. And just like that, they're ready to wear. So cute. Showtime. Hey there. You, what are you hiding now? Candy, perhaps? And what are these, huh? Achoo! Oh, excuse me. Come on in. Okay then. Wait, I'm back here again? What? Level 2? Nice. Hey, what's with the lights? Must be important. Aha! Important indeed. But how do I get past him this time? Cyclone coming through! Hold on to your hats. Phew, that was intense. Oh, didn't see you there. What's all this? Neato! Yeah. Wait, one moment. Candy check. Let's see here. Oh boy. Well, well, well. You little snake! Wait! Nope. Got it. Very nice. Oh no. Oh, yes. Ha! Hey, my candy! No, my time! Oh, yeah? Oh! Oh, my! Sir? Hearts? They're my favorite! Much better. You're going down. Ha! Ugh, rude! Wait, I guess I'll take it. Now what? Oh, where am I? Who's that? He's huge! What's that now? Here. It's for you. What? Just use it, okay? Come on. Okay. Charge! Hey, wait! What the? How are you doing this? Huh? That's right. Incredible! I want to try! Okay. Agility is of utmost importance. Yes, very good, very good. 35, 36. Yes, keep eating. Ready? Go. Get it all, let's go. And time. What? Huh? Earthquake? It's you! But bigger! Get out of my way! Well, can I? What? You wanna go? That's right! Game on! No one can get past me! I don't think. Move or I'll move you! You sure about that? Ha! No! Legs! Ah! Gotcha! No! Come on, something! Oh no! Well, this is bad. Peace? Oh yeah? That's what I thought. Never underestimate me. Ah. Sweet and sour. I'm out. Pretty impressive. Level 3 who this? And who's that? Another costume, huh? Fine by me. Hi again. You want in? We'll see. Well, looks like you're good. Go ahead. See ya! Ooh! What was that? A wall? I can't even see it! And what's that? No makeup? What? You changed the rules on me!
This is impossible. Or is it? This rule's about to bend. Big time. See this beautifully blue eyeshadow palette? I could never leave it behind. So it's coming with me. But not on my eyes. Toasted's always best. Just a second or two. There. Nice and warm. Bon appetit. Oh, time's up. Hey there. That looks delightful. Go ahead. Thanks. Little does he know. Oh yeah, baby. I'd better be quick. Hello, fabulous. How dare! Whoa! Watch out for the wall. Hard to see, right? Unbelievable! Toodles. Gotta go. What? Another one? And? What level? The final one. Oh, I'm nervous. No way. The super scanner? 2? What's that? He looks mad. Really mad. Is he the final boss? Oh no! No candy? No makeup either? Oh no, this is bad! I have so much! This is gonna be intense! How much can I fit in here? Well, good enough. Okay, What's that thing anyway? my hat? We'll see about that. I don't trust you. I'll get to the bottom of this. Let's see. You lied! Give me that! What do you have under there? I knew it! You sneaky snake! Time's up, liar! What? What do you mean? Are you scared? Oh no! I've gotta get out of here! Where's the door? Ugh, time for plan B. Choo-choo! Good enough. Hope this stuff's strong. There. Not too shabby. But what about the rest? Uh-oh. Well, that worked out well. Hello? Yes, this is she. Stop! They're balloons, see? Interesting. Let me inspect, okay? Come on, seriously? Dead serious. Ever seen balloons? I guess. I don't have time for this! Hey, where are you? See ya! Whoops! My bad! No! Yes! It's stuck! No, I'm stuck! Gotcha! Let go! Stop it! Grabby hands! I made it! Delete game! Well, it was fun! No, you're not leaving. What? Hold on a minute. Wait! Everything's gone! Even my hat? Whoa! Oh no! That's weird. It's just you and me now. Shall we call a truce? I guess so. Very well then. It's been swell. Now what? I still exist, right? โอ้ในที่สุด ฟันก็หลุดสักที วางไว้ให้นางฟ้าฟันน้ำนม รอให้ถึงเช้าไม่ไหวละอุ๊ยยังไงก็ไม่ชินสักที อีออกไปนะหออุ๊ยโอ้ไม่นะต้องทำอะไรสักอย่างแล้วหมายกายสิทธิ์นี่ดูไม่ไหวแล้วนะจริงๆด้วยเธอจะตื่นแล้วทำจานโปรดแตกเหรอใช้ปากกา3 มิติทำใหม่สิสูตรนี้ใช้เวลาสักพักแต่คุ้มแน่
ขอบเสร็จแล้วก็ทำเส้นข้างแบบนี้เกือบเสร็จแล้วทุกคนตอนนี้ก็ทำแบบเดียวกันกับอีกทิศทางหนึ่งมันควรออกมาเป็นแบบนี้สวยเนอะเธอจะไม่คิดถึงจานใบเก่าด้วยซ้ำอ้าวนี่เกือบลืมเลยนี่คือเหตุผลที่ฉันมานี่ฉันได้กลิ่นฟันใต้หมอนปิ้งปองขุมเงินทีเดียวล่ะยินดีที่ได้ทำธุรกิจด้วยนะโอ้ยอีกแล้วเหรอโอเคฉันว่าเลเวลนี้น่าจะไปได้สวยเอาล่ะตามหากล่องสมบัติอันสุดท้ายทำได้อยู่แล้วนั่นเขาทำอะไรอยู่นะดูน่าตื่นเต้นเชียวฉันเกือบผ่านดันเจี้ยนนี้แล้วขอเล่นบ้างสิฮะโอ้ไม่ฉันกำลังเล่นอยู่นะก็บอกว่าไม่ไงฉันเล่นอยู่นะบอกว่าไม่ก็แล้วแต่ไม่เห็นต้องขึ้นเสียงใส่กันเลยแล้วเครื่องดื่มมาหมดอะไรตอนนี้เนี่ยฟังนะฉันจับตาดูอยู่อย่าเล่นเด็ดขาดฉันจับตาดูอยู่อย่าเล่นเกมนะอยู่นี่จังเอาล่ะเขาไม่อยู่แล้วตาฉันเล่นบ้างปล่อยไว้แบบนี้ก็เสร็จสิคิดว่านายเล่นเก่งอยู่คนเดียวหรอรอดูได้เลยเย้ฉันก็เก่งเหมือนกันตานั้นยังเก่งเลยครึ่งนึงเลยเชื่อหน่อยเอาหน่อยแบบนี้หน่อยเป็นไงเอาไม่นะฉันเผลอปัดแก้วของเขาสวยแล้วฉันไม่แตกเลยอะจะทำไงดีเนี่ยเขาต้องจับได้แน่เลยว่าฉันอยากมาเล่นเดี๋ยวก่อนนะรู้แล้วเอาล่ะเจ้าแก้วมากับฉันด่วนเลยทีนี้ก็ใช้ปากกาสามมิติมันต้องช่วยฉันได้อยู่แล้วก็แค่วาดตามรอยส่วนที่แตกไปโอเคดูเหมือนจะเวิร์กอยู่นะวาดต่อไปจะหยุดแล้วก็ซ้ำอีกนิดนึงตรงฝั่งที่มันแตกแล้วก็ข้ามไปอีกฝั่งเหมือนกับเอาได้มาเย็บหรือไม่ก็เอาผ้ามาปักต้องวาดซ้ำอีกสักหน่อยไม่จำเป็นต้องสวยเป๊ะนักหรอกมั้งสิ่งสำคัญคือฉันต้องวาดเส้นเป็นฐานมันก่อนโอเคเกือบเสร็จแล้วและในที่สุดน่าจะซ่อมได้แล้วฉันทำสุดฝีมือแล้วล่ะไม่เขากลับมาแล้วต้องรีบไปจากตรงนี้เร็วไปที่เก้าอี้ก่อนรอดแล้วเธอทำตัวลุกลี้ลุกลนฉันจับตาดูอยู่นะฉันว่ามันมีอะไรแปลกๆพิกลแฮะเหมือนมีบางอย่างหายไปหรือคิดไปเองนะเอาล่ะมาเติมเครื่องดื่มกันดีกว่าต้องจิบน้ำให้พอถ้าอยากผ่านด่านนี้ไปได้เยี่ยมเลยจะรู้ตัวไหมนะทำไมแก้วฉันเป็นแบบนี้เนี่ยลาหรือว่าเธอก็ไม่รู้ไม่เห็นเหมือนกันช่างเถอะเล่นเกมได้เวลากินของว่างแล้วว้าวเธอคือสาวในฝันเลยตำรวจทุกคนชอบโดนัทจะได้นั่งสบายๆเหมือนขึ้นสวรรค์เลยอะดูดีจริงๆโอ้ไม่ใช่ตอนนี้สิทำไมเสียงดังจังฮัลโหลถ้าฉันกอดเธอไว้ในอ้อมแขนได้แล้วก็โดนัทฉันตอนนี้กินไม่ได้แล้วอยากทำอะไรให้เธอได้จังคิดสิจะทำให้เธอประทับใจได้ยังไงอ๋อรู้แล้วต้องทำไงใช้ปากกา3มิติเพื่อวาดวงกลมวาดออกไปด้านนอกให้วงกลมใหญ่ขึ้นเรื่อยๆพอได้วงกลมขนาดที่เหมาะสมแล้วให้เริ่มใช้ปากกา3มิติเพื่อสร้างความสูงวนรอบวงกลมไปเรื่อยๆเพื่อสร้างชั้นพลาสติกทำไปเรื่อยๆจนถึงตรงกลางในที่สุดก็จะได้แบบนี้โดนัทจิ๋วเปลี่ยนสีและเพิ่มฟรอสติ้งดูน่ากินจริงๆดูดีมากเลยอะเพิ่มเกล็ดน้ำตาลและสร้อยของขวัญสุดเจ๋งว้าวหวังว่าเธอจะชอบนะฉันมาแล้วที่รักเฮ้ยจะเอาอะไรมานี่หน่อยคงจะไม่ใช่กับดักนะผมมีอะไรให้คุณด้วยล่ะโอ้โหสวยมากเลยอะชอบจังคุณนี่น่ารักจริงๆ yes เฮ้ยคุณเฮ้ย